ขอยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกต๋นโดยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในทุกวันปุธเวลาตี 4 เถิงตี 5 วันนี้ก็อยู่ตวยกั๋น ตั้งแต่เวลานี้ไปจ๋นเถิงเวลาตี 5 ฉะนั้นศรัทธาญาติโยมเฮาต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟังในหลายคลื่นหลายสถานีก็ดี ตลอดเถิงเข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก หรือว่าจะฟังตางระบบอินเทอร์เน็ตก็ดี หลายช่องทางตี้ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย จะได้สดับฮับฟังยังรายก๋านมรดกธรรมล้านนาในเจ๊าวันนี้ วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมต่อจากเตื้อแล้วเนาะ ต่อจากติ๊ดตี้แล้ว ก่อนตี้จะได้สดับฮับฟังพระสัทธรรมเตสนา ก็เจิญจวนเฮาต้านตังหลาย ได้ตั้งอกตั้งใจ๋ ได้ไหว้พระ ได้ปู๋จาพระ เปื้อตี้จะได้ย้อมจิตย้อมใจ๋ก่อนเนาะ ตื่นเจ๊ามา เฮาก็ได้มีโอกาสได้ไหว้พระนบธรรมปู๋จาพระเจ้า เอาประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญา ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี ผาบแป๊ตังปืน บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี คือเป๋นผืนตั้งต่อ อุเปกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไตรขันตีปารมี ก๋ายเกิดเป๋นหอกดาบบังหน้าไม้ และปืนไฟ อธิษฐานาปารมี ผันผาไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางภัยเภทตุ๊กตีบ ภพตี้ปังไปนี้ นางแม่ธรณีอัศจรรย์โสสะเหมือนฝันอยู่ข้างๆ น้ำนาตี้นองกว้างต่อกว้างแตกตี้ฟองนานนองนานนอก ก๋ายเป๋นข้าวตอกดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สะตัน พระพุทธังเลยจุ่งมาไพร่โผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊เด่นหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ ธาตุจังฮ้ายคายคะจังงา สับดินปนน้ำนาตี้ลงพัดไพ คอจ๊างพายหักตบเต้า พญามารฮ้องเอาเอา ปูนกั๋วกราบยอมมือคืน ตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพระเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าในวันนี้คืนนี้ ยามนี้จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอมสวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธังอะระหัง ธัมโม ธัมมังอะระหัง สังโฆ สังฆังอะระหัง พุทโธ พุทธังกัณหะ ธัมโม ธัมมังกัณหะ สังโฆ สังฆังกัณหะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย ได้กราบพระ ได้กล่าวกำปู๋จา พระติตะทะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน เป๋นก๋านย้อมจิตย้อมใจ๋ เปื้อตี้จะได้รองฮับเอาพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม จันทปัจโชติ วันนี้ก็จะได้เตสน์ผูกถ้วนสี่เน่อ ศรัทธาญาติโยม ผูกถ้วนสี่ ผูกสุดท้าย ปางสุดปางซ้อยละเน่อ ศรัทธาญาติโยม จะอวสานวันนี้ละนา วันนี้อวสานแล้ว ธรรมจันทปัจโชติผูกถ้วนสี่ วันนี้ก็ได้ปริปุณณังในวันนี้ ก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปะรัง เตวะ สังโฆ อะโหสิ สัตถะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังสมณะเจ้า ภิกขุสังฆะ อุปาสกะ อุปาสิกา มวลหมู่ตังสุตา อยู่ฟังธรรมอันพระองค์คำตี้ไว้ได้เตสนาไว้มีมาปางเมื่อพญาอินทาธิราชได้โผดเจ้าน้อยนาถจันทปัจโชติ งามแต่สดสมภารตังพระมารดาเจ้าลาก็เสด็จสู่จั๊นฟ้าตาวติงสาเจ้าก็หามายังเวสสุกรรมเตวบุตรตนวิเศษหื้อน้อมเนตรมาหา ว่าดูราเตวบุตรตนฉลาดจุ่งเอารถราชลงไปสู่ในตี้อยู่เมืองคน ไปนำเอาเต้าต๋นแม่ลูกได้ไปถูกเมืองเมฆวันดี ว่าอั้นยามนั้นเวสสุกรรมต๋นเลิศแล้วก็เอารถแก้วลงมานำสองกษัตริย์หน่อเต้า เมือสู่ดาวปุรีเมืองเมฆวันดีดังเก่า ส่งหื้อพญาเจ้าเมฆวันดี อันเสวยปุรีใหญ่กว้างจื้อกล่าวอ้างนาคราช แล้วสั่งอำลาเมือสู่ในตี้อยู่เมืองบนและนาตังสุทธิสวา อภิปโมทนัง อาโหสิ ภิกขเว ดูราภิกขุตังหลาย ส่วนพระสมสายเมฆวันดี ปีติมีบ่แล้วได้หันหน้าลูกแก้วและเมียต๋นหายกังวลโศกเศร้า ขอละไทยเต้าจื้นเจยบาน ปฏิสันถานตันต่อเล่ากำตุกล่อเตวีว่า ภัทเท ดูราเตวี สะหลีเลิศแล้ว ยามพรากน้องแก้วกลางนาตี ลมปัดตี๋เหงื่อแตกฟองน้ำแยกไก่กัน คะเนงว่าจอมทันจ๋มไปในน้ำบ่หันซ้ำ ปอสองกูปี้ลองปองปิ๊กไว้ ลมร้ายพ่ายตี๋ไป โสดวิสัยหิวขอด จึงไปรอดตี้ดอยเด่น จึงก้อยเป๋นปงออกป๊นไปนอกนั้นตี จึงมีอินทรีย์ตุ๊กข์ยากตุ๊กข์ลำบาก รอดต๋ายก้อยขงขวายกิ๋นลูกไม้ สืบจีวิตได้เป๋นคราว คะเนงยืนยาวต่อเต้า เกิดเถิงเจ้าเล่ร่อนอยู่เววน ค่ำเจ๊าเมาแล้วเหล้าไปมา ไปปบเสนา และอามาตย์ไพร่ฟ้าราชปัญจา ไปลุนมาแดดแล้งน้ำขาดแห้ง เขินทรายเขาตังหลายมาตังปุรีดังเก่า เป๋นเมืองมาเล่าดีหลี คะนิงหาเตวี อยู่ใจ๊ใจ๋ ลองร่ำไห้ค้างเคือง เต้าผอมเหลืองเหลือแต่ก๋าง จีวิตบ่มั่งอยู่ตังผาน บำเพ็ญกตติก๋านมาบ่ขาด นบนอบวาดแก้วตังสาม แป๋งใจ๋งามสังก่อขุดนำ บ่สร้างศาลาจ๋ำศีลภาวนาบ่ขาด กระตำบุญ หยาดน้ำไปหา คือไปฮักษานางหน่อเนา ตังลูกเต้าเข็ญปุณตา บุญกำแข็งลาตังสองได้สร้าง บ่ได้ล้างไปเสียไหน ส่องสลีไปตกไก๋เร็วไว ขอบฟ้ายังคืนขอบคา ดังใจ๋พานจุ่งหื้อยืนนานยาวยืด อย่าได้ขมขื่นสักประก๋าน ได้สุขสำราญค่ำเจ๊า อย่าได้โศกเศร้าสักอันเตอว่าอั้น ส่วนนางหน่อจ๊านน้องเนา ก็เล่าแต่เก๊ากำมาอันตน ได้เวทนาลำบาก ได้ตุ๊กข์ยากแต่ตน เถิงไปแก่พระสมสายแก่นเงา คือพระเจ้าได้ถลัดทะลองกษัตริย์ตังสอง ก็มีใจ๋จุ่มจื้นได้ต้องตื่นยินดีแล้ว ก็มีกำจ๋าปิญา ฮักเซิ่งกั๋นไปมาว่าอั้น เมื่อนั้นเสนาอามาตย์ผู้เฒ่าอันเป๋นเก๊าปองเมือง กั๋นฮู้ว่าสองบุญเรืองหน่อเต้า มาหลอดแล้วปุรีเสนาบดี พร้อมกั๋นตกแต่งพร้อมจุกแห่งมังคลกรรม ได้กระตำใหญ่กว้างมาแต่งสร้างตูนขวัญ ยังสองนักธรรมแม่ลูกตั้งปลูกไว้เป๋นสลี อุสสาภิเษกดีเป๋นเตวีดังเก่า เสวยสุขเล่าสองตี้วันนั้นแลนา ตั้งแต่นั้นไปไปนา สองยอดฟ้ากษัตริย์ขอบครองราชา สืบสร้างเมืองมิ่งกว้างสักเสริญสุข บ่มีกำตุ๊กข์สังสักสิ่ง ดังเมืองมิ่งแก้วสวรรค์ กั๋นเจ้าจันตาประโจทย์งามวิโรจน์สมภา มีวัยยาขึ้นใหญ่ มีอายุได้ 16 ปี๋ ดังมีดังอั้น เบื้องปันราชาปิตาได้เจียรจา เซิ่งปิยาจายาเลิศแล้ว จื้อนางแก้วรัตนคัพภา ว่าปุตตาแห่งเฮาลานี้นา เป๋นผู้ประเสริฐ เหตุว่าเจ้าเกิดสองตี้ อินตาเตปะเต โหดน้ำใจ๋ ไขจีวิตใหม่คืนมา ควรอุสสาราชาภิเษกอดิเรก ตูนขวัญราชา หื้อเป๋นราชาเสวยราชย์ เป๋นเจ้าแก่อามาตย์ประชาว่าอั้นแล้ว เรียกเสนาแก้วต่างตา จุ่งไปหานักปราชญ์พราหมณาจารย์ ปโรหิตาจารย์ เอาน้ำมันตุลามาหดหล่อยังน้อยหน่อ จันตาประโจทย์อันรุ่งโรจน์โสภา และนางจันตาปรัตตนา อันเกิดมาในขัตติยราช ได้เจื้อจ้าราชามาเป๋นราชเตวี มาเสวยปุรีเมืองกว้าง น้ำกล่าวอ้าง ว่าจันตาประโจทย์อันลือยศโยชน์ตั๋วจมปูคน ขอจบเปิงเล่า แต่นั้นเจ้าก็สร้าง ตกแต่งห้างศาลากว้านตาน มีประมาณเจ็ดแห่งตั๋ว ตกแต่งประตู๋ตวนในคุ้มคานราชวังหลวง คนปันปวงเหลือแหล่ มียังย้ายแต่ราชวัง หนอ พุทธัง ยอยื่น ใจ๋จมจื้น ยอตาน เอาสัมปติสิ่งคาน ตันตอบมีแต๊หนอ อนันตก๋านแลนา ส่วนนางจันตะรัตนาปภาเตวี ทะลงคาพะมีมาไขว้ นับอ่านได้ 10 เดือน ลมกำมาสวาดเตือนมาบอก แก่นางออกไท้เตวี ได้ประสูติดียังจายหนุ่มหน้า หน้าบ่เศร้าปูนจม แม่อุดมเป๋นเจ้า คักแล้วเล่าเสมอต๋า ใส่จื้อว่าโสภิตะกุมาร ว่านั้นแลนา กั๋นว่าเจ้าโสภิตะ โสภาติกุมาร ขึ้นใหญ่อายุได้ 16 ปี๋ ได้ไปนำเอากุมารีเจื้อจาติ ขัตติยราชวงศาน้อมนำมา เป๋นราชเตวีอภิเษกดีผูกไว้ คือเป๋นหน่อไท้ราชา ส่วนพญาจันทประโจทย์งามแต๊โสดวรรณนา ได้คือโอวาทาสอนสั่งยังราชา จุ่งมียังศิลาคาแปด หื้อได้กดแขวดฮักษากระตำบุญนานา ก่อสร้างตกแต่งข้างถวายตาน สร้างกุฏิวิหารแป๋งต่อ ได้ขุดน้ำบ่อก่อศาลา สร้างอุโบสถานน้อยใหญ่ แป๋งเจดีย์พระธาตุไว้ดีหลี ปลูกไม้สะหลีมหาโพธิ์ หื้อได้สร้างโกศแก้วคันธา สร้างวัดวาหลายแห่ง หื้อได้แต่งฮักษาสักการะปู๋จา ตุ๊กค่ำเจ๊าถวายแล้วเล่า ยังโภจนะตางวัตถาแผ่นผ้า ถวายตานตั๋วนาคะนานา แก่พระสังฆาภิกขุมวลหมู่ มีอัฐบริขารขาก เตตานบ่อุปาทาน ทันดีฮู้จักตี้คงไขว้ ถวายแก่มุนีนายนักปราชญ์ ถวายแก่สมณะจาติพราหมณ์ ผู้ทรงศีลงามบ่เศร้า คือตานต่อเต้าเป๋นนิรันดร์ จุ่งได้ประก๋านก่อสร้างยังตาตั้งมรรคาตังประก๋าน แผ้วตางตี้สูงต่ำ คือเปียงพร่ำดินเล คือเป๋นวิถีตางไต่ คือปาต๋นได้ไปสู่ยังตี้อยู่เมืองบน เกิดมาเป๋นคนโลกใต้ จุ่งคือได้อยู่ด้วยสวรรค์สันดี ได้สำราญสุขีเตี้ยงมั่น อายุบ่สั้นติขา หรืออันใดก็มาหา อันใดก็ได้บ่ยากไร้ อนาถาเจ้าจุ่งจ๋ำศีลภาวนา บ่ขาดบ่ประมาทลืมต๋น สั่งสอนหมู่คนโลกใต้ ตั้งต๋นไว้ในศีลธรรม หื้อกระตำบุญจ๋ำนำไว้ ถ้าปารมีแก่กล้ามีมา เกิดเป๋นชายาห่มกว้าง จักเป๋นเจ้าจ๊างจักรวรรดิราชา ในอนาคตไปหน้า บ่ได้ต่ำจ๊าถอยหนแลนา กั๋นพญาหื้อราชโอกาส หื้อโอวาทกำสอน แก่ลูกแห่งต๋นแล้ว ก็เสด็จกาดแก้วหนีไปบวช สร้างผนวชเป๋นฤๅษีอยู่กิริปะไมยลวด บังเกิดได้ยังอภิญญา จ๋ำเริญเมตตาภาวนา พรหมวิหารฌานาตังสี่ เถิงตี้ดับขันธ์มรณา ได้นำอัตตาไปเกิดในก๋ำเนิดพรหมโลกอโหสิก็มี ดังอั้นแลนา สันทา อิมัง ธัมมเตสนัง จันตุสัจจะนิปกาสิตา อาคารินตวา จาตกัง สมุทฐาเนสิ ภะคะวา อันว่าพระพุทธเจ้าเตสนาเล่าวิสัชนา ยังธรรมจาดกอันประเสริฐอันล้ำเลิศยิ่งกว่าธรรมนิยายตังหลาย อันพระมุนีนายกล่าวไว้ มีแต่ใสบ่สงสัยแลนา ตะโต โส ภิกขุ อันว่าเจ้าภิกขุต๋นนั้นก็ได้เล็งหันธรรมวิเศษมีประเภทว่า อรหันตา อุปาสกะ อุปาสิกา ฝูงปริสามวลหมู่อันใด อยู่ในมรรคผลธรรมต๋ามบุพกรรมอันได้กระทำมาก่อนแลนา ตุมเห ภวันตา โส จนา เลย มวลหมู่จุ่งได้ฮู้แล้วจ๋ำไว้ในใจ๋ แม่นดังลือจักได้เถิงสุขสามประก๋าน มีพระนิพพานเป๋นยอดแดนดินหลี สัตถาสัพพัญญูพระพุทธเจ้าจักได้ ตั้งเกล้าจุมนุมมายังอดีตกาลัง ยังนิทานธรรมพระเจ้า มีแล้วเล่าบ่ไกลกา ตังอดีตปัจจุบันนามาแต่ไส้ จึงกล่าวเตียมแตกไว้เป๋นปฐมกถาว่า สัตถา เมฆะวะเต ราจาโน สุทธาโน รัตนะคัมภามหามายา เตวะสังโฆ อนุรุทโธ เวสสุกัมมะ เตวะปุตโต โมคคัลลาโน มหายาโค อังคุลิมาโล สุภะติ ราหุโล สุวรรณปิมปา อุปปาละวรรณา จันตะปัจจุตตา อะหัง โลกานาโถ สัมมาสัมพุทโธ อะโหสิ ภิกขะเว ดูราภิกขุตังหลาย อันว่าพระสมสายเมฆวดีต๋นใหญ่ได้ตุ๊กข์ยากไร้เวทนา โลน้ำลงมาท่วมถังเมียไหลหลั่ง ใก้กาไปอยู่ผานาป่าไม้ไปลุน จึงได้ประก๋านว่านั้น คือหากมาได้ ราชาหน่อไท้สะหลีสุทโธทนะบุญใหญ่ คือหากมาได้ป้อกูตถาคตะแลนา รัตนะคัพภา อันว่านางรัตนะคัพภาไว้ว่าแว่น เจื้อเต๊าแก่นสุนใจ๋ น้ำปัดไปไหลล่องสู่ประเทศต้องทะเล ไปอยู่กิริป่าไม้แล้ว ไปได้ลูกน้อยเกิดในดง นางเต๊าหลงป่าไม้ ยักกำแขนไว้เป๋นอาหาร บุญสมบัติมีบ่แผก ลูกควักหัวใจ๋แลก เอาพระมารดาในก๋างผานานั้นไส้ คือหากมาได้นางสะหลีมหามายา บุญสมปานาแก่กล้า ได้เป๋นแม่เจ้าลา พระยอดฟ้าสัพพัญญูในกาละบัดนี้แลนา อันว่าเต๊าปันต๋าต๋นผันแผ้ว กำวชิราค้อนแก้วลงมา คำรามยาคาเสนาผู้ใหญ่ เอาหัวใจ๋เจ้าใส่ขึ้นมานั้นไส้ คือหากมาได้อนุโรธทะเถรแลนา เวสสุกัมเตวบุตรต๋นฉลาด เนรมิตอวาสลา หื้อนางรัตนะคัพภาหน่อเต๊านำมาสู่ดาวปาลา เป๋นอากามหาเตวีดังเก่า หากมาได้โมคคัลลานาเถรแลนา ยักขเสนานามะ อันว่ายักขเสนา ผู้ฮักษาไม้นิโคธ ก้อยข้าโต้ษแห่งฝูงสัตว์ตั๋วใด ปัดเข้ามาสู่จับยับยู้เป๋นอาหาร วันนั้นคือหากมาได้ องคุลิมาลเถรและนา โสภติกุมารต๋นเป๋นลูก อันเต๊าผูกแตนเมืองพระบุญเรือง หนีไปบวช วันนั้นคือหากมาได้ ราหุลเถรเจ้าและนา ส่วนนางจันตาพภาสุวรรณปิมปา อันเป๋นราชเทวี วันนั้นนา คือหากมาได้ อุมปาละวรรณาเถรภิกขุในกาละบัดนี้แลนา ส่วนว่านางรัตนาคพาจันตาพภา อันเป๋นราชเทวี จอมบุญมีจันตาประโจทย์นั้นนา คือหากมาได้ นางยโสธรางามแง่ต๋นเป๋นแม่ เจ้าราหุลเถรในกาละบัดนี้แลนา โสจันตาประโจทย์ตามหาสัตโต อันว่าโพธิสัตว์เจ้าต๋นหน่อเนาราชา ได้เกิดมาอารัญญเขตในประเทศต้องดงลี อายุได้ 3 ปี๋ขวบเข้า ไปตวยหาแม่เจ้าในไพร ควักเอาหัวใจ๋ออกมาในวนาป่าไม้ แลกเอาแม่แก่นไท้คืนมา เจ้าได้มรณาสยบต๋าย พญาอินตามาภายโผดแก่เอาน้ำใจ๋ ใค่แผ่สละสลงยังวรองค์เกศเกล้า มีจีวิตเล่าคืนมา เตวบุตรนำข้าเตวดา จ้วยก้ำจากเถื่อนถ้ำเถิงเมือง พระบุญเรืองผูกสร้างเป๋นพระเจ้าจ๊างเอกราชา วันนั้นอะระหัง สัมมาสัมพุทโธ โลกนาโถ พระปุทโธ ต๋นอันเป๋นเจ้าเป๋นตี้เปิ้งเล่าแก่โลกตังสาม สัพพะสัตตะโลกา ฝูงจนามวลหมู่ จงทรงอยู่จ๋ำไว้ยังจาตกะ อย่าได้ประมาท กาดแก้วจงได้กระตำ แล้วอย่าได้ไก๋กาอุปถากปิตามารดาหน่อเนาบำเรอ แล้วเล่าจ๋ำศีลกิ๋นตานฟังธรรมต๋ามก๋าลเวลา เมตต๋าภาวนาไปใจ๊ใจ๊ เตี้ยงจักได้ เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว บ่อย่าจะแลนา จันตาปัญโจตาจาตกัง เนติตัง กิริยาสังวรรณนา วิเศษจากของเหตุธรรมเตสนา จันทาปโจทย์จาดก อันยกตั้งแต่ผูกต๋นก็มาเถิงผูกปาย ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เฮาก็ได้สดับฮับฟังพระสัทธรรมเตสนา จันทปัจโชติ ผูกต้วนสี่ ผูกสุด ผูกซ้อย ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย วันนี้ก็อวสานละเน่อ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ตี้ได้คอยสดับฮับฟังพระสัทธรรมเตสนาจันทปัจโชติ ตั้งแต่ผูกต้วนนึ่ง ไล่ลำดับมาผูกต้วนสอง ต้วนสาม จ๋นเถิงในวันพุธนี้ ผูกต้วนตี้สี่ ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย เฮาได้สดับฮับฟังแบบปื๊นบ้านล้านนา ต่อไปก็จะได้สรุปเรื่องหื้อกับศรัทธาญาติโยมต้านสาธุชนในจันทปัจโชติผูกต้วนสี่ ในผูกต้นสี่นี่ก็บ่ได้มีหยังนักเนาะ ศรัทธาญาติโยม เพราะเป๋นต๋อนอวสานแล้วเนาะ เรื่องก็หายความเข้มข้นไปเหียแล้ว อันว่าธรรมฉัตรประโชติผูกต้นสี่นี่นี่ ก็กล่าวเถิงยังเจ้านางเนาะ นางรัตนคัพภา กับเจ้าจันทประโชติเนี่ย หลังจากตี้ตึงสองคนก็ได้ผ่านป๊นจากก๋านตี้ยักษ์ได้ควักเอาหัวใจ๋ แล้วป่อยแม่เนาะ ป่อยแม่ไป เจ้าจันทประโชติกับนางรัตนคัพภานี่ก็ได้ฟื้นคืนมา เพราะว่าเตวดาพญาอินตาได้ลงมา เอาน้ำมาหดมาหล่อ ได้ปิ๊กฟื้นคืนมา หลังจากตี้ได้ฟื้นคืนมาแล้วนี่ วิสุกรรมเตวบุตร ก็ได้นำเอาราชรถ ได้นำเอาราชรถมาจู นำเอาสองแม่ลูก คือนางรัตนคัพภากับเจ้าจันทประโชติเนี่ย เหาะจากในป่าในดง เข้าไปสู่เมืองเมฆาวดี กันว่าเข้าไปสู่เมืองเมฆาวดีแล้วเนี่ย ก็ไปส่งหื้อพญาเมฆาวดี หลังจากนั้นพญาเมฆาวดีหันหน้าลูกแล้วก็หันหน้าเมียแล้วก็ โอ้ ได้มีความโสมนัสหรือว่ามีความดีอกดีใจ๋เนาะ ปฏิสันถารว่า โอ้ ต้านตังสองนี่ ลุกตังใดมาเนาะ ลุกตังนึ่งตังใดมา เป๋นจาใดพ่อง ป้อนี่นะ โอ้ ตั้งแต่น้ำมันปั๊ดไปก็ทำหื้อเฮาสองคนเนี่ยได้ปั๊ดพรากจากกั๋น จะปิ๊กไว้ไปก็ลมก็ตี๋ ลมมันก็ตี๋ออก ตี๋ออกก็บ่สามารถตี้จะว่ายไปหายังนางรัตนคัพภาได้ ก็เลยไหลไปตวยน้ำ ไปขึ้นยังเกาะดอนทรายแห่งนึ่ง จ๋นว่าเสนาอามาตย์ตังหลาย ได้ฟายเฮือไปปะใส่ก็เอาไปอยู่ตี้สมควรแล้ว กั๋นว่าน้ำนี่มันลดหายไป ก็มาตั้งเมืองดังเก่า เขาก็อุสาราชาภิเษกหื้อเป๋นพญาปอสองแถม ข้านี่ก็กึ๊ดเติงหาน้อง แล้วก็กึ๊ดเติงหาลูกว่า โอ้ จะเป๋นต๋ายฮ้ายดีจาใด ก็กึ๊ดเติงหาตึงวันตึงวัน บ่ว่าจะไหว้พระ จะใส่บาตรทำบุญ ก็ตึงขอบุญกุศลนี่ไปก้ำจุน หื้อยังภริยาและลูกเต้า หื้อได้ป๊นจากตุ๊กข์โศกโรคภัย หื้อได้มีอายุมั่นยืนยาว อธิษฐานอี้ตึงวันนะ จ๋นมาบ่าเดี่ยวนี้นี่ กำปอนอธิษฐานนี่ ได้สมดั่งกำมากำปรารถนาแล้ว น้องกับลูกนี่ได้ปิ๊กคืนมา โอ้ ก็ดีใจ๋ เสนาอามาตย์ตังหลายฮู้ว่านางรัตนคัพภา กับเจ้าจันทประโชติได้เข้ามาบ้านมาเมืองแล้วนี่ ก็เลยได้ทำพิธีอุสาราชาภิเษก หดหล่อน้ำมูรธาภิเษก หื้อนางรัตนคัพภาเนี่ย ได้เป๋นนางเตวีต้วนสองนะ ต้วนสองเตื้อ แล้วก็หื้อเจ้าจันทประโชติเนี่ยก็ได้เป๋นราชกุมาร อยู่ในเมืองเมฆาวดีต่อไป อยู่ต่อไปหั้นศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อยู่ไปอยู่มาบ้านเมืองก็เป๋นสุขเนาะ แล้วก็พญาเมฆาวดีนี่ก็กึ๊ดว่า โอ้ เฮานี่เฒ่าแล้วเนาะ เฮานี่เฒ่าแล้ว สมควรตี้จะยกบ้านยกเมืองหื้อกับลูกกับเต้า หื้อได้ปกบ้านป้องเมือง ดูแลบ้านดูแลเมืองต่อไป ก็เลยไปหายังนักปราชญ์พราหมณาจารย์ ปุโรหิตา เสนาอามาตย์ตังหลาย ตี้อยู่ในบ้านในเมืองหั้น มาปรึกษาหารือกั๋นแล้วเนี่ย ก็เลยได้ปากั๋นอุสาราชาภิเษกเจ้าจันทประโชติกุมารเนี่ย ขึ้นเป๋นป้อพญา อยู่ในบ้านในเมืองเมฆาวดี แล้วก็ กั๋นว่าอุสาราชาภิเษกอยู่ในบ้านในเมืองไปเป๋นตี้เรียบร้อย บ้านเมืองก็สงบสุข ก็ได้หื้อตาน ฮักษาศีล เมตตาภาวนาไป บ่ได้ขาด สอนหื้อจาวบ้านจาวเมืองได้ฮักษาศีลกิ๋นตาน อยู่ใน เปิ้นฮ้องว่าอยู่ในศีลเนาะ บ้านเมืองก็สงบสุข จ๋นต่อมาเนาะ ก็ได้มรณาต๋ายไป ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อันนี้ธรรมนี้ก็เรื่องจันตปโชติในธรรมจาดกก็ปริปุณณัง หลังจากนั้นเปิ้นก็ได้กล่าวเถิงว่า ต๋นนั้นจาติก่อนเป๋นอะหยัง จาตินี้เกิดมาเป๋นอันนั้นเป๋นอันนี้เนาะ เป๋นอันพระโมคคัลลานะ เป๋นพระสารีบุตร เป๋นป้อเป๋นแม่ ก็คือเป๋นพญาสลีสุโธทนะนั่นน่ะเนาะ พญาสลีสุโธทนะแล้วก็เกิดมาเป๋นพระเจ้ามาโผดโลกเฮาเนาะ เป๋นพระเจ้ามาโผดโลกเฮาในปัจจุบันนี้ คือเฮาต้านตังหลายได้กราบได้ไหว้ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย นี่ก็ปริปุณณังจบลงไปในธรรมจันตปโชติผูกถ้วนตี้สี่เนาะ ศรัทธาญาติโยมต้านตังหลาย ผูกถ้วนตี้สี่ มาเหลียวผ่อเวลาก็เหลือเวลาแถมประมาณ 10 นาที จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อยู่ตี้ไหนตังใด อยู่ตี้ไหนตังใด อยู่ตังใดก็สามารถโทรมาได้เนาะ 086 587 8177 ฟังอยู่คลื่นใดชัดเจนดี ก็ว่าเป๋นจาใดก็สามารถโทรมาได้เนาะ โทรมาได้เลย อ้าว ฮับสาย ฮับสาย เจริญปอน ไหว้สาเจ้า พระครูน้อย แม่อุ๊ยฟังอยู่นะเจ้า ชัดเจนดีก่อ เมื่อเจ๊านี่ โอ้ เสียงกวนนักอยู่เน้อ อดๆ อย่างนับเหลือโห เออ มันตึงกวนพ่อง สับอันดีพ่องเนาะ ฟ้าฝนมันบ่ค่อยหยุด แล้วก็เสียงมันบ่ค่อยดีเนาะ นั่นนะกา ถ้ามันแดดดีๆ ก็เสียงชัดเจนอยู่นะ เออ อันกา เจ้า เจ้า ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋นะเจ้า วันนี้จะไปวัดปากเติม ไปปะพระครูอภิวัฒนนิโกมา เปิ้นจะไปเตสน์อะ อ๋อ วันนี้ไปเตสน์ เจ้า ตำปูน สาธุโมทนาตวยเน้อ เจ้า สาธุเจ้า พระครูน้อย สาธุ เปลี่ยนเสียงดีเนาะ เปลี่ยนเสียงได้ โอ้ย เก่งมาก สาธุ สาธุ เจ้า อยู่ดีมีสุขเน้อ เอา ฮับสายต่อไป เจริญปอน เจ้า กราบนมัสการเจ้า ท่านพระครู จากตี้ไหน ฟังอยู่นะเจ้า จากนิเวศบ้านหนองไหวเจ้า อ๋อ หนองไหวสันป่าตองเนาะ หนองไหว ตำบลแม่แฝก อำเภอ สันทราย โอ้ หนองไหว เจ้า ปู๊น นึกว่าหนองไหวสันป่าตอง เฮ้อ เออ หนองไหวสันทรายเนาะ เจ้า แล้วก็ชัดเจนดีเจ้า เจ้า ขึ้น สาธุ 104 เจ้า 104 เจ้า กราบนมัสการเลยเจ้า สาธุโมทนา เจ้า เจ้า สาธุ สาธุ เออ ก็นึกว่าหนองไหวสันป่าตอง ว่าหนองไหวสันทราย อ้าว เจ้า ฮับสายต่อไป เจริญปอน นมัสการครับ นมัสการครับหลวงพ่อ ขอนึกว่าชัดอาจารย์ ขึ้นโทรศัพท์ไม่ค่อยดีไงไม่รู้ ได้ยินเหมือนกัน ได้ยิน ครับผม ฝนตกเปล่าครับ ก็มีนิดหน่อยครับ อ๋อ นึกว่าจะฝน ขึ้นฝน ไม่ค่อยชัดเจน ครับผม อ้าว ฮับสายต่อ ไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ วันนี้ก็จบบริบูรณ์แล้วเนาะ จันทประโทษ ผูกถ้วนสี่เจ้า แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่ง ละปูนเน่อ ไหว้พระโดยต้านพระครู ตั้งเมื่อแต่เจ๊ามาแล้วเน่อเจ้า ชัดเจนดีเนาะ ชัดเจนนะ คลื่น 98.75 วัดห้วยตองสักเนี่ย เจ้าต้านพระครู สาธุ เปิ้นฟังกั๋นนักกั๋นหลายเน่อ ต้านพระครูเจ้า ส่งตั๋วแทนมาโทรเนาะ เจ้า เปิ้นบ่โทรกั๋นบ่ดาย เปิ้นฟังกั๋นนะ เข้าทุกหลังคาเน่อเจ้า โอ้ ดีแล้ว โอ้ เดี๋ยว ต้านลูกบ้านสอนปู้นเน่อ เปิ้นเอิ้นมาหาน่ะ โอ้ เปิ้นฟังม่วนแต๊ม่วนว่า เจ้า กราบไหว้สาเน่อต้านพระครูเจ้า สาธุ สาธุ สาธุเจ้า เอาครับ สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อยเน่อเจ้า แม่น้อย อุตุรีเจ้า สาธุ ชัดเจนดีเนาะ บุญญาวาสเนาะ เจ้า ชัดเจนดีต้านพระครู เจ้า บุญฮักษาเน่อ สาธุ สาธุ เจ้า เจ้า สาธุเจ้า เอาครับ สายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู สาธุ เจ้า ฟังอยู่เน่อ นี่จึงชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า บุญฮักษา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่พิสมัยเน่อ ชัดเจนดีเนาะแม่เนาะ เจ้า แม่ฟังตางอินเทอร์เน็ตก่อว่าฟังตางวิทยุ ได้สอง ตึงสองตางเลยเจ้า สองตางก็ชัดเจนตึงสองตางเนาะ เจ้า วันนั้นวันอังคารเนาะ ตี้ต้านพระครู ตั๋วแล้วอังคาร จักยาว 2 ชั่วโมงวันนั้นน่ะ เจ้า แม่ฟังเสียงต้านพระครู ก็จะเป๋นวัดน่ะวันนั้นน่ะ หมดเติงมีหน้อย เจ้า สาธุโมทนา สาธุเจ้า เตื้ออากาศมันเปลี่ยนแปลงเนาะ บึดก็ฮ้อน บึดก็เย็น บึดก็ฝนตก มันก็เลยเสียงก็เลยบ่ค่อยปกติเต้าใด เอาหื้อได้สักเก้าสายเนาะ แหมสองสาย อ่ะ เจริญปอน ไหว้สาต้านอาเจ้า โอ้ หลายปูดแล้วแม่บ่ได้โทรมาเจ้า เสียงดีเนี่ยวันเนี้ย ชัดเจนดีเนาะ เจ้า ธรรมะดีขนาดเลยเนาะ กับศรัทธาญาติโยมตี้ได้ฟัง แม่ขอกุศลบุญเนาะ เถิงอันพระต้านอันพระครูตวยเนาะเจ้า สาธุโมทนา ก๋ำลังใจ๋เนาะ สาธุ ไหว้สาเจ้า บุญฮักษา สาธุ สาธุ อ้าว ฮับสาย เจริญปอน นมัสการเจ้า ยายพร ฟังเสียงเจ้าเลยนะ หลับละของก็วันนี้ บ่หลับละ วันนี้บ่หลับละงะดะ บ่หลับ ชัดเจนดีเนาะ 104 เนาะ เจ้า 104 นี่ก็เจน สบายดี มาตึงไหลเลอะๆ นี่เนาะ ชัดเจนแบบนี้เนาะ นั่นน่ะกา มาตึงไหลเลอะๆ อย่างน้ำเนี่ยกาเนาะ 104 นี่เนาะ เจ้า ฝนตกก็บ่ตกอะ ฮ้อนเลย น้ำมันฮ้อนอวมนา พัดลมก็ซื้อลงนี่ นั่นน่ะกะ มาตึงได้เปิ่งกั๋นเนาะ เปิ่งลม เจ้า เปิ่งลม บางอันนี่ก็ โอ้ นอนบ่ได้แล ว่าเปิ้นบ่กิ๋นสลากอะ วัดนี้บ่มี มีวัดอื่น เอา หลุดไปหั้นแล้ว ยายพร ยายพรหลุดไปหั้นแล้ว ยายพรเสียงหลุดไปแล้ว อ้าว นั่นก็ขออนุญาตยกหูไปในตั๋วเนาะ ยกหูไปในตั๋ว เอา นะ เข้ามาแหมกำก็หื้อได้ 10 เอา เจริญปอน ถามพระครูครับ ติดต๋ามฟังเน่อครับ ชัดเจนดีเนาะ ดังนาน้อย ดีครับ ปู๊นฝนตกก่อครับ มันหายไปวันสองวันแล้วนะ ครับ มีสองวันก็หาตกนั่นนะครับ อ๋อ ครับ ยังชัดเจนเน่อ ฟังศรีคำโอนเน่อ พระครูครับ ฟัง สาธุ สาธุ คำสอนตี้เจ้าครับเนาะ ก๋ำลังใจ๋พระครูนะครับ ขอพระครูดีมีสุขต่อไปครับเนาะ ใส่แก่ลูกแก่หลาน ฮักษาภาพดีเน่อ พระครู เป๋นฤดูเนาะ ดีเนาะ อึดฮ้อน อึดหนาว อึดฮ้อน นั่นนะกา บรรยากาศมันเปลี่ยนแปลงเนาะ ครับ บุญฮักษาเน่อป้อนาเน่อ อากาศไว้ อากาศไว้สาครับ สาธุครับ สาธุ ขออนุญาตยกหูก่อนเน่อ เวล่ำเวลามันก็ไล่หลังมานี่แล้ว ขออนุญาตยกหูก่อน สรุปสายเนาะ สรุปสายว่าจะได้เก้าสาย อันป้อหนานประเสริฐโทรมาพอดีก็ได้ 10 สายพอดี สายแรกจากแม่อุ๊ยอิน อำเภอสะเมิง สายตี้สองจากบ้านหนองไหวสันทราย สายตี้สามจากหลวงพ่อปางโม่ สายตี้สี่แม่สุแก้ว บ้านศรีเตี้ย ศรีลาภรณ์ สายตี้ห้าจากแม่น้อยอุตุดี บ้านไร่นาน้อย ลำปาง สายตี้หกจากแม่ศรีทร สายตี้เจ็ดจากแม่พิสมัย บ้านนางแล ลำปาง สายตี้แปดจากต้นเผิ้งนะ แม่บุญศรี ต้นเผิ้ง เวียงหนองล่อง สายตี้เก้าจากยายพร ร้องงัวแดง สายตี้ 10 จากป้อหนานประเสริฐ อำเภอนาน้อย 10 เสียง 10 สาย ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า ตลอดเถิงศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟัง ได้แสดงความคิดเห็นผ่านตางเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนทุกท่าน ตลอดเถิงได้ฟังตางระบบอินเทอร์เน็ตก็ดี ก็อนุโมทนาทุกท่านทุกคนเนาะ วันนี้รายก๋านมรดกธรรมล้านนาจะขอนำเอารายก๋านได้ลาจากศรัทธาต้านตังหลายไว้ก่อนเนาะ โอกาสหน้า วันปุธหน้า บ่ติดธุระ บ่ติดกิจตางใด ก็จะได้นำพระธรรมเตสนาเรื่องใหม่มาเตสน์หื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลายได้สดับฮับฟังกั๋น วันนี้ขอนำเอารายก๋านได้ลาไปก่อนเน่อ ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย อายุ วัณโณ สุขัง พลัง